মিষ্টি খাই, মুই জিলাপি খাই, মুই গাড়ি রে। তোর মায়ের ভাতারে কতগুলো টাকা কামাই করে থুয়ে গেছে। এ ভেবা করিস না, এই পাঁচের মধ্যে কয়া দিনু। একে গবরে নাড়ি মুখ ঢুকি দে। আর বেটি শালি আমার, শশী মাগির ভাতারের ছাওয়া। এ, যার উয়েনি শালি আমার। যেই দিনে বাজার যাই, এর বলে তেল থাকে না, সোনো থাকে না, সাবান থাকে না, শ্যাম্পু থাকে না। আচ্ছা, 15 দিন হয় এক পোয়া তেল আনি দিলাম, দিয়ে বোতলের মুখ টেরা করি দিয়ে কইলাম এক ফোঁটা করি তেল দিয়ে তরকারি আনবু। ওই বলে বেশি করে তেল না দিলে বলে ও ছাতার মুখখানত বলে তরকারি স্বাদ লাগে না, গালসি রাংনি দে। টাকা কামাই করি। এ তো টাকা স্যার। হিরোর নাম ধরে রাখাবো। একটা কাল্লা পায়ে ধরে একেবারে। এ, ওর একটা দেখ। 15 দিন আগে তেল নিয়ে আসিস, পচা তেল, পচা তেল খাইতে খাইতে তো জনম গেল। তেলের বোতল মুখেই টেরা করছিস কে? মুখেই নাকে দিয়ে তরকারি চড়াবু কয়লার মধ্যে, দিয়ে তেলের বোতলটা ঘট ঘটাবু। তাতে তরকারি স্বাদ হইবি। এ, বাপের হোটেল খায় তার আরো কথা শুনেন না। বাজার কয়দিন করছি, পাঁচ স্যান্ডেল দেই, বাটা কোম্পানির স্যান্ডেল। এ, কি করলু রে? এ, থাম, থাম, এ, থাম। না বাবা, থামা যাবার নয় না, তুই পেয়ে কাল্লা পারে দিবি বাবা। এই, এই বাচ্চা, কি হয়েছে? মুই তোর সাথে বাজার যাইম গো আব্বা, মুই তোর সাথে বাজার যাইম। আব্বা, মুই তোর সাথে বাজার যাইম। এই, কয় টাকা কামাই করিস, বাজার যাবার চাই? বাজার যা। ও, ও, করিয়া লাগো আব্বা রে। এ ভেবা করিস না, এই পাঁচের মধ্যে কয়া দিনু। একে গবরে নাড়ি মুখ ঢুকি দে। ভাগছি রে খাইয়ে। Oh no! এ বাজার যা তুই কি করবি রে? হ্যাঁ? মুই বাজার যা তোর সাথে মিষ্টি নেম, মুই জিলাপি নেম, তোর সাথে ওই যে খেলা গাড়ি, ওই আবার খেলা মুই সেকেন্ড নেম। এ, মুই মিষ্টি খাই, মুই জিলাপি খাই, মুই গাড়ি নেম। তোর মায়ের ভাতারে কতগুলো টাকা কামাই করে থুয়ে গেছে। শালা মায়ের বেটা মুখ জলপাত ধরছে না। হ্যাঁ? এই তোর খাই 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 মুখখান কি বন্ধ হয় না? প্রত্যেক দিনই 50-100 টাকা খাইস, তারপরে তোর মানে এই মুখখান বন্ধ হয় না। তুই না মোর বাপ, তুই না মোর মায়ের ভাতার, তুই মোক নিয়ে দিন নয় তো কিডা নিয়ে দিবে? আর তুই মোর মা সার এক, মুই মোর মা গেলে আর একটা বিয়ে দেব নয়, আব্বু মোক বউ নিয়ে দিবে দে। রে, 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 দারুয়ানির বেটার কথা শুনে, তাতে মুই বাঁচি গেনু হয় রে। যা তোর মা আর একটা বিয়ে দিনে যা। ছাগল। এ, দারুয়ানির বেটা, আজকে তো মানুষ বানা খাইবে রে।